สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 573 กับสายฟรีเบอร์ 1 ของเซิร์ฟเวอร์ นี่ มา สิพามาเบิ่งกัน ตอนนี้เราอยู่อันดับที่ 12 ของเซิร์ฟเวอร์กับสายฟรีของเรา อันดับ 1 เลเวล 98 97 97 97 97 97 1 ถึง 10 เลเวล 97 เนาะ 96 97 ข้อยเลเวล 92 กับสายฟรีเบอร์ 1 ของเซิร์ฟเวอร์ นี่ โจ้ เรามีแล้วสายฟรีที่เราเล่นเองมากับมือ สายฟรีของเรา พลังที่ 30 ล้าน หลายกว่านี้เด้ เดี๋ยว โอ้ นี่มันหลายแล้วเว้ย เดี๋ยว มันจะมีอีกอยู่ 2-3 แสนอยู่ วับกลยุทธ์ นี่เขาไปดันผ่านลานมาบางอย่างนี่ ปีศาจปั๊บ ปีศาจปั๊บ 1 แสน ปีศาจปั๊บ ปั๊บ 31 ล้าน 3 แสน ปั๊บ นี่ นี่คือสายฟรี คนอื่น เวล 95 96 โอ้ นี่ก็สายฟรีว่ะ นี่สายฟรี เวลไล่ๆ ข้อยเลย 92 โอ้ ตึงอยู่ 23 ล้านเนาะ 22 ก็สายฟรีว่ะ สายฟรี กิลด์เก่าข้อยตัวนี้ กิลด์เทสนี่ 93 มันก็โอเคอยู่นี่ แสดงว่าซื้อพลังงานนี่หลาย 93 95 93 เนาะ กับตัวละครของเรานี่ โบลอส กาโร่ เกียโร พี่ดำ โอ้ อันนี้รูนเว้ย ฟับ อันนี้ยังพอได้ปลดได้อยู่เนาะ พี่ดำ แล้วก็ฟูบุกิแจกฟรีเนาะ ฟูบุกิ ไว้ถ้าผ่านด่านก็ได้ ก็บ่ผ่าน แบกบ่ได้ ฟูบุกิก็เด้ ดาเมจบ่พอ เพราะว่าบ่ทันได้อัดพลังให้อยู่ ยังก็บ่ทันได้อัดให้อยู่ ว่าตอนนี้กำลังปั่นโบลอส แล้วก็กาโร่อยู่ มิเทิลไนท์ก็ได้แค่ดาวเดียว นี่คือหกตัวหลักของเรา ต่อไปเราจะเฮ็ดไอ้นี่ ตอนแรกว่าสิเฮ็ดอันนี้พาร์ท 2 แต่ว่าบ่เฮ็ดละ อันนี้ ต่อไปเราสิเอาโคลิบัส เราอยากได้โคลิบัส แต่ว่าร่างแรกเราบ่มีเนาะ มาเบิ่งของเรา ทำไมเราพลังถึงเยอะ นี่ ฟับ ฟับ แต่ว่านี่ก็ยังบ่ได้สุดอยู่เด้ นี่ก็เด้ ได้แค่ มันต้องอันนี้หกอัน พลังก็สิเด้งสีทองหกอัน หรือแปดอัน แปดอันทุกช่องนี่ พลังสิเด้งหลาย แล้วก็รูน รูน รูน เนาะ รูน ป๊าบ ตัวนี้ ฟาบ นี่ ตัวนี้ วิว 3 ฟึบ วิว 2 วิว 2 แล้วก็ตัวนี้ วิว 2 วิว 2 โอเค เอากะ โอเคอยู่ อันนี้เราก็จัดมาแล้ว สุ่มไปแล้ว 600 ใบเนาะ กิจกรรมของรูน ครบจบแล้ว เป้าหมายรูน 600 ใบครบ เบิดแล้ว เอานี่ไปแลกเบิดแล้ว รูน อันนี้ก็ได้แค่ 100 แต่ตอนนี้มันต้องเก็บ เราต้องเก็บให้ครบ 220 ใบ ค่อยสิเป็นตาสุ่ม มันค่อยสิได้ไอ้ ได้อิหยังเกาะ ได้ไอ้หินพัฒนา กับเพชรสีสัน แล้วก็ตัวนี้ ตัวดำ 132 ใบ ซึ่งเราจะเอาปูบอม ปูบอมเท่านั้น ที่เราจะเฮ็ดปูบอม แต่ว่าก็สิมาแทนตัวใดวะ จะปูบอมมาแทนฟูบุกิ ปูบอมมาแทนฟูบุกิ แล้วก็สิเป็นทันทีม ทีมหลักๆ มันสิเป็นประมาณนี้ ปั๊บ จั่งซี้เนาะ ก็สิเอาปูบอมมาแทนฟูบุกิ ปั๊บ แล้วก็อาจสิเป็นอันนี้ มาแทนไอ้ แต่ว่ามันก็เล่นบ่ได้ ต้องเป็นตัวนี้ ต้องเป็นไอ้ผีดำ มาเพิ่มโล่ เพิ่มโล่ นี่ก็สิประมาณนี้ ทีม ใส่ตัวนี้เป็นตัวบัฟความเร็วเนาะ ปูบอม ปูบอมก็สิยืนตัวนี้ บ่ได้ว่ะ ปูบอมต้องยืนหน้า แต่ว่าคันเจอเนียด เจอแมวก็สิเป็นประมาณนี้ แล้วอันนี้เข้าไป ฟับ ฟับ สิเป็นประมาณนี้มั้ง ยืนจั่งซี้วะ บ่ได้ ต้องเอาเป็นปูบอม ประมาณนี้ ทีมข้อยสิเป็นประมาณนี้แหละ ปูบอม UR พัด เฮาก็มีของ ของดองเฮามีบ่วะ บ่มีนี่หว่า ใช้ ไอ้ตา ตาบ่มีเลย ตาไอ้ ตาอิหยังก็ ตาไอ้ ของไอ้ฮีโร่ตัวใหม่นะ บ่มี ไม่มี เพชรสีสันมีอยู่แปดเนาะ อันนี้ก็โอเคอยู่ กับสายฟรีของเรา ก็ตอนแรกเราอยู่ท็อป 7 พุ้นเด้ ก่อนสิรวมเซิร์ฟนะ ก่อนสิรวมกับ 734 เปล่าวะ โอ้ย 754 บ่หรือ 75 เออ แม่นน่ะ น่าจะรวมกับ 754 ผ่านด่าน 43 ตัวละครสุดแกร่ง โบรอส อันดับที่ 16 เนาะ กิลด์อยู่อันดับหนึ่งกับกิลด์อาวัง ชิงใส่กิลด์เฮาก็ได้ไอ้นั่น แข่งรถเฮาก็ได้ที่สอง อ่ะ สิพามาเบิ่ง อันนี้ก็ยังบ่ทันได้อัพอยู่เด้นี่ ยังบ่ทันได้อัพอันนี้ดาว ยังบ่ทันได้ปลดอยู่ ปั๊บ อันนี้สามตัวถึงสามดาว ก็ยังบ่ทันได้มีเวลาอัพอยู่ ทองก็หายากขนาด ทองก็เปลืองขนาด สายฟรีเฮา ฟับ เอาดีๆ ก็พลังอันนั้นเด้งหลายอยู่เด้ คันตั้งใจเฮ็ดดีๆ นี่ มาดันพลังนี่ อัพซุมเป็นเปอร์เซ็นต์นี่ ฟับ กำลังสิเด้งอีกนี่ พุ้นน่ะ พลัง เออ ในการนั้น 1,200 ชิ้นส่วน เทคนิค แต่ว่า PVP เฮาก็บ่ปานใดดอก เพราะว่าเฮาบ่มีตัวปรับความเร็วเนาะ แต่ว่าผ่านด่านก็ยังบ่ผ่านอยู่ พวกรูน พวกรูนพวกนี้ คือจั่งซี้ เดี๋ยว ด่านนี่วะ ด่านนี่ เออ อันนี้ก็ว่าผ่านบ่ได้ เพราะว่าทีมนี้มันบ่มีดาเมจ ดาเมจบ่แฮง มันคือจั่งกาโร่ มันก็แบกไปอยู่ กาโร่กับโบรอส ทีมต่อไปที่เราจะเอามาแบกก็คือปูบอม ต้องเอาปูบอมมาแบกใส่ทีมแรก ปูบอมมาแทนฟูบุกิ แล้วก็มาแทนทะเลลึก หรือบ่ได้ มันสั่นก็มาแทนมีทันไนท์ เอามีทันไนท์มาใส่กับโบรอสก็ได้ ใส่ได้เบิดเลย ไป เฮา ถึงเวลาตบตีชาวบ้าน บ่มีหมู่ หมู่ก็บ่มีนะ อันนี้ก็ไปละ เสียหนู เสียหนูบินละ 7 ล้าน PK แมตช์นี่ก็บ่ชนะจักเทื่อ ข้อยก็เลย 25 ล้านบ่ ขายดี ไปละ เริ่มจากบิดกันแล้ว โอ้ นี่ 16 ล้าน ตอนนี้ก็บิดไปแล้ว 3 วันแล้วนะ โอ้ อันดับ 35 35 ล้าน อันดับที่ 35 แม่ ไอ้ลานประลองเนาะ อันดับที่ 35 7 ล้าน อันนี้ก็ไปแล้ว บ่ได้ไอ้นั่นวะ ขายดี 4,500 450 นี่ก็ไปแล้ว 13 ล้าน ทัตสึมากิ โนมิ โบรอดมันแบกบ่ไหว ไอ้ว่ามันโบรอด ไอ้หยังเกาะ ไอ้เกียโร คอนสู้เขาบ่ได้ ได้เทส 4500 ด้วยล่ะ ใส่ละบางอย่างนี่ แต่ก็บ่ไหวแล้วว่า คิดว่า เบิ่งดู 12 ล้าน เจอพี่เล่นแล้วน้อง เดี๋ยว ปั๊บ ชู ปั๊บเขาให้ โอ้ กาโล เรียบร้อย ฟับ โอ้ อาวุธสามดาวว่ะ สุดหล่อที่อาวุธสามดาว ปั๊บ ฟูบุกิ ยัดหน้าเข้าไป โอ้ ระเบิดเพี้ยๆ แล้ว โอ้ พาร์ท 2 อาวุธสามดาว โอ้โห ก็จะเกิน บ่ไหว บ่ไหว พาร์ท 2 นี่บ่ไหวอีหลี พาร์ท 2 มันมีโล่แดงเด้ แต่ว่าตีบ่แฮงแล้วปัญหา คุกเข่าแล้วเว้ย ชู หาย ต้องเอาอันนั้นมาใส่เนาะ บ่ได้เปลี่ยนอันนั้น ชู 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 18 ล้าน ชู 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 โอ้ บ่ไหวว่ะ กับโบรอดพาร์ท 2 อีหลี บ่ไหวแฮง ชู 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 สาม ตูม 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 โอ้โห เด้งดีขนาด ไป กดข้าม ยอมพาร์ท 2 นี่ อาวุธสามดาวพร้อม 12 ล้าน 30 ล้านแพ้ พาร์ท 2 พาร์ท 2 ก็ไม่มีผล เปลี่ยนกลยุทธ์คืนกันเฮา ว่าสิไปหาตบตีชาวบ้านเนาะ จะประมาณนี้ ไอดีเฮา ไอดีของเรากับสายฟรีเบอร์ 1 ของเซิร์ฟ เอาอยู่ไสล่ะ ได้โจมตีไหม โอ้ย กาย ตากายเนาะ มันก็เสี่ยงตัวนี่ ซ่อนตัว พีเคแมน อันนี้ข้อยก็บ่ ตะกี้ข้อยบ่ชนะเขาเจ้าเด้ อันนี้นะ เพราะว่าข้อย โบรอดเขาเจ้าบ่มีหรอวะ โบรอด หรือว่าถอดออก มา กาโล ฟัง 25 ล้าน ระเบิดแฮงขนาด ฟูบุกิ ชู มา ดงดงคิยม ตูม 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 เรียบร้อย เกียโร เกียโรข้อย เดี๋ยวถ้าเรทอัพมันมาก่อน สิจัดอยู่ ชูเข้าไป อันนี้ตีกันว่าตายแล้วกันนี่ มา เขาเปิดก่อน ฟับ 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 โอ้ ฟูบุกิไปวัน ชู มา ดงดงคิยม ชู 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 อีกหนึ่งรอบ ชู ชู โอ้ เรียบร้อย 16 ล้าน ไป จักคน สายฟรีเบอร์ 1 ของเรา เห็นแล้ว แต่ว่าสปีดเต่าขนาด แต่ว่าบ่ได้ไปเน้นให้เนาะ เฮาเน้นอัพพลัง ชู ถ้าปูบอมมาพุ้นละ ดงดงคิยม โอ้โห 200 ล้านตัวเดียว มา ทัตสึมากิ ชู ตูม โอ้โห ตุย ยิงไปหนึ่ง โบะ โบะ บะ ชูเข้าไป เจอของแท้บาดนี้ มา ดงดงคิยม ตอก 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 3 ล้าน 386 ล้านเนาะ เหลือสองตัวนี่บ่ มา ชูเข้าไป ตูม โอ้ ติดโล่แดงเลยเจ้า ฟูบุกิก็เลย ติดโล่แดงดูดซับ ชู ขว้างหินถามทาง ไปจ้อย ชู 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 นี่ ไล่โจมตีเนาะ ปับ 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 ชูเข้าให้ บ่เป็นหยัง ชิวๆ มา โบลอด แทง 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 โบลอดแทง โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 753 ของเฮากับสายฟรีเบอร์ 1 ของเซิร์ฟเวอร์เนาะ อยู่อันดับที่ 11 ของเซิร์ฟ แบบตึงๆ คมๆ ไป โอเคครับ ไปแล้วครับ